멈추지 않는 기침. 얼른 나으려면 어떻게 해야 할까요? 먼저 생활 습관을 가볍게 바꾸어 보세요. 따뜻한 물을 자주 마시고 실내 습도를 유지하며 카페인, 흡연, 매운 음식은 피하세요. 기침 완화에 도움이 되는 음식도 있습니다. 꿀과 레몬을 탄 따뜻한 물, 배즙, 도라지차, 생강차는 기관지 진정에 효과적이에요. 영양제도 도움이 돼요. 비타민C, 오메가3, 아연 등은 면역력 강화를 도와 회복을 빠르게 합니다. 이 영상이 도움이 되셨다면 좋아요와 구독으로 건강 정보를 놓치지 마세요.